ก่อนอื่นต้องขออนุโมทนาต่อโยมเจ้าหน้าที่ทุกท่านทุกคน ที่ได้มีส่วนร่วมในการเผยแผ่ธรรมะ และได้ถวายเวลาหื้อ อาตมาจึงได้นำเอาพระธรรมนั้น มาอู้มาจ๋าอธิบาย หื้อแก่ญาติแก่โยมตี้อยู่ตางบ้านตางจองได้ฮับฟังกั๋น ต้องขอขอบใจ๋ต่อญาติต่อโยมทุกท่านทุกคนตี้ติดต๋ามฟังรายก๋านนี้ ขอบใจ๋ต่อแม่จันหอม บ้านป่าตึงเนาะ ตี้ได้ร่วมบุญ นึ่งก๋องบุญ ในก๋านตอดผ้ากฐิน ในวันตี้ 1 พฤศจิกายน พระพุทธศักราช 2568 ก็จะเถิงไปสักกี่วันข้างหน้า ต้องขออนุโมทนาเป๋นอย่างมาก ญาติโยมต้านไหนต้านใดใค่ร่วมก็เจริญพร ร่วมตี้วัดไหนวัดใดก็ได้ ไม่จ๋ำเป๋นเจาะจงตี้วัดหนองตอง เพราะเกิดศรัทธาตี้ไหนทำตี้นั้น มีความเจื้อ มีปสาทะความเลื่อมใส ตี้ไหนเฮาก็ทำตี้หั้น แต่ก็มีอย่างนึ่งเนี่ย น่าคิด ก็ญาติโยมทุกท่านต่างก็มีวัดประจ๋ำหมู่บ้าน ของแต่ละหมู่บ้านแต่ละศรัทธา ไปตางหน้า จะไปละตางหลังเป๋นหย่อมเป๋นหญ้า ตางบ้านเฮาก็ทำ ตี้อื่นเฮาก็ทำ มีญาติมีโยมหลายท่านหลายคน เอาตางหน้าเป๋นไป ละตางหลังเป๋นหย่อมเป๋นหญ้า ด้วยสาเหตุนึ่ง บ่เข้าใจ๋กับตุ๊เจ้าหลวง กับพระกับเณร บ่ชอบขี้หน้า บ่อยากจะกิ๋น บ่อยากจะตาน ถ้าคิดอย่างนั้นมีอคติ ผิด เอากำว่าไม่ชอบอย่ามี เฮาจะไปทำตี้ไหนก็ได้ ทำบุญสุนตาน แต่เมื่อจาวบ้านเปื้อนบ้าน เปิ้นมีก๋านมีงานอย่างกับวัดกับวา ในหมู่บ้านเฮานั้น เฮาต้องร่วม เฮาต้องทำ โดยจิตอันเป๋นศรัทธา อย่าเอาตั๋วบุคคล ตี้เฮาบ่ชอบ มาเป๋นสิ่งกีดกั้น ในก๋านทำคุณงามความดีของเฮา เฮาจะต้องเอาใจ๋ตั๋วเฮาชนะใจ๋เฮา เอาความกึ๊ดของเฮาชนะความกึ๊ดของเฮา ตี้มันเร็วๆ ตี้มันบ่ดี มันป้าย มันก๋านไปหื้อได้ อย่างน้อย ถ้าเฮายังสามารถเอาชนะได้ มันก็เกิดความสมัครสมานสามัคคี เป๋นน้ำนึ่งจันเดียวกั๋นในหมู่บ้านเฮา แต่เรื่องกิ๋นเรื่องตาน โยมจะตานตี้ไหนได้ตังหมด ทั่วประเทศไทยตานวัดไหนก็ได้ ถ้ามีความเจื้อความเลื่อมใส แต่บ่ดีละตังหลัง ละวัดตั๋วเอง อย่างบ่าเดี่ยวเนี่ย มักจะมีเสียงอู้กั๋น เอาศพไปไว้วัดตี้นั้น เปิ้นเก็บ เอาไปวัด วัดนั้นสบายดี เอาไปไว้วัดอีกวัดนึ่ง ก็เสี้ยงไปสักกี่หมื่น สอบดูเสี้ยงไปเจ็ดแปดหมื่น เป๋นแสนป๋าย ไว้วัดเฮานี่เปลือง ตี้มันสิ้นเปลืองนั้นน่ะ เพราะญาติปี้น้องเฮามี ถ้าเฮาเลี้ยงกั๋น เฮาเลี้ยงเหล้า เลี้ยงยา เลี้ยงสะปะสะเปด เลี้ยงก้าข้าวป๋าอาหาร มันก็ถือบ่เสี้ยงนัก วัดอันเปิ้นเคร่ง เปิ้นบ่หื้อเลี้ยงเหล้า บ่หื้อเล่นก๋านพนัน ไปเอากฎกติกาตี้วัดนั้น มาเปรียบเทียบวัดตั๋ว วัดตั๋วเปิ้นก็เคร่ง บ่หื้อเล่น บ่หื้อเฝ้า บ่หื้อกิ๋นเหล้ากิ๋นยา เฮาจะทำอย่างใดจะหื้อประหยัด มันประหยัดได้ตังนั้น เป๋นความเข้าใจ๋ผิด เหมือนกับว่าเอาไปดูถูกปี้น้องจาวบ้าน เอาแตกแยก ฉะนั้นสิ่งเหล่านี้ขอฝากเป๋นข้อคิดกับญาติกับโยม เอาละ ต่อไปไหว้พระสวดมนต์ และฟังคติธรรมกั๋นต่อไป อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตัง อะวะมังคะลัญจะ โย จะมะนาโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ส สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุขินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุขินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโต นะปิ ชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สัตติสังขะโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สมะทักขาตา ภะวะตา บะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นะโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อะภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ภิปิริโต จุณณะเถเรนะ ตัญเยวะ ภะณาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะอัตตะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา สักกัตวา พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ ทุกขา วุปะสะเมนตุ เต ธัมมะระตะนัง โอสะถัง อุตตะมัง วะรัง ปะริราหุปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ พะยา วุปะสะเมนตุ เต สักขะโต สังฆะ สักขะโต สังฆะระตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปะหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ โรคา วุปะสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โสตถิ เต โหตุ สัพ เต โหตุ ชะยะมังคะลัง โดยพุทธานุภาพ แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ธรรมานุภาพ แห่งองค์แห่งพระสัทธรรม สังฆานุภาพ แห่งพระสงฆ์อริยะเจ้า ทั้งอดีตปัจจุบัน บทสาธยายมนต์โพชฌังคปริตร อันเป็นบทศักดิ์สิทธิ์ โดยจิตอันตั้งมั่น อาตมาภาพ ขอปันโจคปันใจ๋ คือเหล่าทหารทั้งหลาย ตี้รักษาปกป้องอธิปไตย จงมีชัยชนะและแคล้วคลาด จากภัยอันตรายต่างๆ ตี้จะเกิดขึ้น อย่าได้มาใก้มากาย และขอปันโจคปันใจ๋ เอื้อแก่ญาติแก่โยม ศรัทธาทั้งหลายและข้าพเจ้า แม่นว่า ตรงโลกาเปียธิ จะหนักจะเบาอย่างใดก็ต๋าม ตี้เกิดในสรีระร่างกายทั้งภายนอกภายใน ขอคุณแห่งพระพุทธ แห่งพระธรรม แห่งพระสงฆ์ แก้วสามประก๋าน จุ่งก๋ำจัด โรคภัยไข้เจ็บเหล่านั้น หื้ออันตรธานกลับหายไป ตี้จะเกิดมีมาไปหน้า อย่าได้มาใก้มากาย นับตั้งแต่นี้ไปมีแต่ความสุขกายสบายใจ๋ หื้อประกอบไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม จ๋ำเริญไปด้วยโภคทรัพย์สมบัติ แม่นว่าเดินตางไปเหนือใต้ตกออก บ่ว่าไก๋และใก้ทุกสารทิศ ไปก็หื้อมีชัยมีโจค กลับมาก็มีโจคมีชัย มีสติปัญญา บ่ตั้งในความประมาท จ๋ำเริญโดยกิจก๋ารงาน ก๋านค้า ก๋านขาย ก๋านพาณิชย์ ก๋านเกษตรทุกชนิด จ๋ำเริญไปด้วยหน้าตี้ยิ่งๆ ขึ้นไป อายุ วรรณะ สุขะ พละ พรอันล้ำเลิศประเสริฐนี้ จุ่งบังเกิดมีแก่ญาติแก่โยมและตนข้าพเจ้ายิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง ขออภัยตี้มันไอเนาะ ตะกี้เนาะ มันไอ เหลือพายุก่อนมันมา เหลือฟ้าฮ้องก่อน ต้องขออภัย นั่นก็เป๋นเรื่องธรรมชาติ โยมก็หื้อฟังเป๋นธรรมชาติ ได้ยินเป๋นธรรมชาติ แล้วมันก็หายไป อย่ายึดติดเอามาเป๋นอารมณ์เด็ดขาด ทุกอย่างมีก๋านเกิดดับ เกิดขึ้นได้ ดับได้ มาได้ กลับได้ มืดได้ สว่างได้ กิ๋นได้ก็อิ่มได้ อิ่มได้ก็ขับถ่ายได้ มีมืด มีสว่าง ไอได้ หยุดได้ กรมอุตุก็ยังประกาศบอกตักเตือน บางตี้ บางแห่ง บางหน เจอพายุฝนลงอยู่อย่างหนัก ต๋ามตี้เป๋นข่าว เป๋นข่าวกั๋น ฉะนั้นเฮาก็จะได้ชะล่าใจ๋ แต่นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมงผ่านมา เฮาก็รอดมาอีกวันนึ่ง ก็นับว่าบุญมี แต่ว่าเป๋นโจคดีก็โจคดี ก็บ่มีว่าจะมีฝนตก บริเวณวัดหนองตองก็บ่ตก ใก้เคียงก็บ่ตก แต่ว่านี่ฉันเจ๊าแล้วก็อยู่วัด ลงไปดูก็แป๋งซุ้มประตู๋ ต้อนรับยี่เป็งต๋ามประเพณี ฉันเพลแล้วก็ไปงานพระราชทานขาวดำงานศพ ตี้หางดง เสร็จกิจก็กลับมาวัด ก็ไม่ได้ไปไหน อยู่วัด ตราบเถิงปัจจุบันบ่าเดี่ยวนี้ วันเวลาผ่านไปญาติโยม คืนก็ผ่าน ก๋างวันก็ผ่าน เวลาก็ผ่าน มันผ่านไปทุกลมหายใจ๋เข้าหายใจ๋ออก ยิ่งผ่านไปผ่านไปอะโยม มันก็ไปตังหน้าติ๊กๆ ไปตังหน้าติ๊กๆ เมื่อไปตังหน้า ถ้ามันบ่เกิดอุบัติเหตุหยังขึ้น บ่เจ็บบ่ไข้บ่ป่วยบ่เมื่อย สุขภาพร่างกายดีแข็งแรงดี ก๋านดำเนินชีวิตก๋านเดินทางนั้น มันก็ปอมีความสุข แต่ถ้าหากว่าในชีวิตนี้ มันเจอภัย มันคลุกคลัก บึนเป๋นนั้น บึนเป๋นนี้ เข้าออก เข้าออกโรงพยาบาล กิ๋นก็บ่ลำ นอนก็บ่หลับ ไปตี้ไหนก็บ่ได้ ลุกนั่งก็ลำบาก ก็แสดงว่าภัยเหล่านั้น โรคาพยาธิ มันเกิดกับเฮา บางต้านบางคนก็ไปหาหมอเหีย เข้าอู่เหีย ซ่อมเหีย มันก็หาย แต่ว่ามีโยมตี้เปิ้นมาหาก่อนเตี้ยง ก็มาทำบุญ ก็ได้นั่งโอ้นั่งจ๋ากั๋นเรื่องก๋านเจ็บไข้ได้ป่วย ประโยคแรกเปิ้นก็ถามอาตมาว่า หลวงปู่ สบายดีแล้วก่อครับ ก็ต๋ามสภาพ ต๋ามสภาพ ก็ฉันได้ นั่งนอนได้ เดินได้ ขึ้นตี้สูงตี้ต่ำได้ ขับถ่ายได้สะดวกสบาย นอนหลับได้ต๋ามปกติ แล้วก็ถามว่าน้ำต๋าลมีเต้าใด เอา 100 กว่า ครั้งสุดท้ายมี 110 กว่า ความดันปกติ ไขมันปกติ บ่ว่าเลว บ่ว่าดี ทุกสิ่งทุกอย่างเข้าสู่สภาวะปกติ แต่โยมเราเป๋นใยพ่อง ผมเจ็บเอวขนาดนักหลวงปู่ เพราะยังไปหาหมอเนี่ย หมอเปิ้นก็บอกว่าดูกทับเส้น โอ้โห คนเป๋นกั๋นนักนะ ดูกทับเส้นนี่ โยมว่าแม่ญิง ว่าป้อจาย ว่าคนหนุ่ม ว่าคนเฒ่าคนแก่ แล้วหมอว่าใย เปิ้นก็เอายามาหื้อกิ๋นครับ แล้วฮู้สึกเป๋นใย มันก็คายไปเป๋นเตื้อเป๋นเตื้อ มานี่ก็ยังเจ็บอยู่ครับ เจ็บหลังเจ็บเอว ต้องหมั่นตรวจเน่อ หมั่นรักษามัน เนี่ย ทุกสิ่งทุกอย่างเนี่ย ภัยมันเกิดขึ้น โรคาภัยเนี่ย โรคภัยไข้เจ็บต่างๆ มันเกิดขึ้น ถ้าปะคนจะถามว่าเป๋นใยพ่อง สบายนะ คนนั้นก็สบาย คนนี้ก็สบาย โอ้ น้อยคน ก็มึนหัวก็เป๋นนั่นเป๋นนี่ สะปะสะเปด มีเหมือนกั๋นทุกคน ในสรีระร่างกายของเฮาเนี่ย มันอุ้มโรคไว้ มันบ่ผุดบ่เกิดหื้อเฮาได้ฮู้ได้หันเตื้อ บางครั้งก็ผุดออกมาหื้อเฮาได้ฮู้ได้หันตั้งหลายครั้งหลายคราว ฉะนั้นญาติโยม ชีวิตมันก็จะปบปะสิ่งเหล่านี้ เกิดแก่เจ็บ ในที่สุด บางคนก็บ่นข้าต๋าย มันต้องไปบ่นมันโยม เรื่องข้าต๋ายเนี่ย มันต้องไปว่าเนอะ เฮาบ่ข้าต๋าย บ่ต๋ายก็บ่ม่วนนะ เนาะ ข้าต๋าย เป๋นตุ๊กข์ ฉะนั้นบ่อยากต๋ายก็ตุ๊กข์ ข้าต๋ายก็ตุ๊กข์ เพราะความอยากเป๋นกิเลส ไม่อยากต๋ายก็ทุกข์ อยากต๋ายก็ทุกข์ ญาติโยมตังหลาย บ่ต้องไปกึ๊ดมัน อยู่ไป สร้างคุณงามความดีไป อย่าได้ประมาทในชีวิต ตุ๊เจ้าก็จึงขอฝากไว้ เอาละ วันนี้อู้จ๋าไปมาเวลาพอสมควร อายุ วัณโณ สุขัง พลัง